หลักแห่งความเป็นจริง อัตตาหิ อัตตโน นาโถ โพธิญาณัง พระพุทธเจ้าก็อาศัยตนเองเนี่ย จึงสำเร็จพระโพธิญาณ ปัญจมาเร ชิโน นาโถ สัมโพธิมุตตมัง จตุสัจจัง ปกาเสนติ ธัมมจักกัง ปวัตตยิ พระผู้มีพระภาคเจ้าทรงชนะมารทั้งห้า ด้วยศีล ด้วยสมาธิ ด้วยปัญญา และการเข้าสู่ความรู้แจ้งเห็นจริง จึงเป็นด้วยจตุสัจจัง ธัมมะ จตุสัจจัง ปกาเสนติ หมายถึงรู้แจ้งแทงตลอดในอริยสัจสี่นั่นแหละ ธัมมจักกัง ปวัตตยิ นะ เข้าถึงธรรม คือความจริงอยู่เหนือโลก เอเตนะ สัจจวัชเชนะ นี่แหละ โหตุ เม ชยมังคลัง หมายว่าเราต้องพึ่งพาอาศัยตัวเองเท่านั้น จึงจะเป็นผู้ชนะได้ นั่นแหละจึงบอกว่าพวกภิกษุนักบวชทั้งหลาย เฮาบวชมานี่ บวชตามพระวินัย พระวินัยคือพระศาสดาของเฮา เฮาทำตามพระวินัย เฮาบ่ได้ทำตามใจไผนะ บ่ได้ไปเอาใจกิเลสไผ บ่ได้ไปเอาใจคนอื่น ซึ่งเป็นคนขี้เหล้าเมายา เล่นเป็นบ้าป่วงอยู่กับการพนัน หาเลี้ยงลูกเลี้ยงเมียอยู่ บ่อาจสามารถที่สิสละความเห็นแก่ตนของตนเองได้ แล้วสิให้เฮาอ่อนโอน ผ่อนปรน อ่อนน้อม ไปเอาใจเพื่อให้คนอื่นนั่นน่ะ มาเข้าใจ มาเห็นใจ มาซ่อยเหลือเฮา บ่มีทาง เป็นไปบ่ได้สำหรับเฮา กิเลสในตนของตนเอง เฮายังบ่อาจสามารถทำตามมัน ภาษาหยังกับกิเลสคนอื่นนั่นแหละ เฮาจึงบอกว่า บ่มีการอ่อนโอน บ่มีการผ่อนปรนนะ ยอมแตก ยอมหัก และยอมตาย แต่ว่าบ่ยอมสิทำกิเลสไผ บ่อาจสามารถทำลายใจตนได้ ใจบ่นี่ ตนกับธรรม ธรรมกับตน เป็นเดียวกัน ซึ่งว่าใจดวงนี้เป็นราก เป็นฐานของภพ ของชาติ สุข ทุกข์ บ่ว่าสิไปเกิดสวรรค์ มนุษย์ เปรต สัตว์นรก เดรัจฉาน ล้วนแล้วแต่ใจเจ้าของเอง เป็นผู้รับเอง บ่แม่นว่าผู้อื่นเฮ็ดให้ บ่แม่นว่าผู้อื่นเฮ็ดให้เด้อ เป็นที่เกิดของภพของชาติก็คือใจของเจ้าของเอง ผิดชอบชั่วดีรู้อยู่กับตน แต่ว่ายอมทำตนเพื่อเอาใจกิเลสคนอื่น เป็นไปไม่ได้สำหรับเฮา ไปบ่ได้ แล้วสิให้เฮาอ่อนโยนผ่อนปรนไปตามกิเลสคนอื่น บ่มีทาง เฮาบวชกับพระพุทธเจ้า เฮาบ่ได้บวชกับคน แต่ว่าล่ะ ว่าให้อ่อนลง บ่มีทาง มีแต่เป็นกลางคือเก่า แต่เขาสิเข้าใจว่ากลางหรือบ่กลางก็ช่างเขา เฮาบ่ได้ไปสนใจว่าจะไปอธิบายให้คนอื่นมาเข้าใจเราดอก เข้าใจบ่ นั่นแหละ บอกว่ามาตลอดเด้อ บ่ได้บวชกับคนพวกนี้เด้ บ่ได้บวชกับคนทั้งโลกนี่ บวชกับพระพุทธเจ้า สิให้เฮาไปเอาใจคน บ่มีทาง บอกได้เลย เป็นไปบ่ได้นะ กิเลสเต็มหัวอยู่ กินเหล้าเมายา เล่นการพนัน ขี้ตั๋วปิ้นป่อน ลักของวัด กินของวัด ใส่ร้ายกล่าวตู่ผู้อื่นอยู่ตลอดจั่งซั้น สิให้เฮาไปเอาใจคนจั่งซั้นติ โอ้ย หมายังดีกว่านั้นอีกเด้ หมายังดีกว่าคนประเภทนี้อีก รู้จักบ่ล่ะ บ่แม่นว่าเลว เลยว่าเลวกว่าหมา พวกจั่งซั้น สิเฮาไปเอาใจพวกเลวกว่าหมาติ โอ้ บ่มีทาง มันเลยสัตว์นรกลงไปอีกแล้ว มันอยู่ใต้ก้นอเวจีแล้ว สิให้เฮาอ่อนโยนผ่อนปรนติ บ่มีทาง แต่กูสิฆ่ามึงซ้ำหั่น รู้จักบ่ล่ะ ของเฮามันอยู่ในคติ เวรย่อมระงับด้วยการฆ่าเจ้ากรรมนายเวรเด้เฮา เนาะ ตัดสิน นั่นแหละ อย่าหลักการ อย่าทฤษฎีหลาย แต่ละคนนั่นน่ะ อย่าหลักการ อย่าทฤษฎีหลาย สิบอกอันหนึ่งให้ ประสบการณ์จริง ชีวิตจริง เฮาอยู่ เฮารู้ดีของเฮาเอง พระเจ้าอโศกฆ่าคนเท่าใด เป็นร้อยๆ ล้านตั๊ว ก็บ่เห็นว่าสิไปตกนรกเพราะปานใด ไปเป็นงูเทื่อเดียวนั่นแหละ แน่ นั่นแหละ เฮาจึง ประเทศนี้กว่าสิเป็นประเทศได้ก็ฆ่าคนมาพอได้เนาะ แม่นบ่ล่ะ อย่าลักการ เจ้าของเป็นผู้อยู่ เจ้าของเป็นผู้รู้ดี คนอื่นบ่รู้ บ่ได้รู้คือเฮาเด้ เฮาเป็นผู้อยู่ในพื้นที่ เฮาเป็นผู้ดำเนินของเฮาเอง ผู้อื่นสิมารู้ดีมาตัดสินให้เฮาติ บ่มีทาง ฉะนั้นหลักการเดียวที่พระพุทธเจ้าทรงตรัสเอาไว้ดีแล้ว ถูกต้องพร้อม เบิดซุแนว เฮาเถียงบ่ได้ อัตตาหิ อัตตโน นาโถ ตนแลเป็นที่พึ่งของตนเท่านั้น จะพ้นจากทุกข์ จะพ้นจากโลก ก็เพราะอาศัยตนนะ บ่แม่นคนอื่นเลย เข้าใจบ่ล่ะ บ่แม่นเลยนะ นั่นแหละจั่งว่า อัตตาหิ อัตตโน นาโถ โพธิญาณัง พระศาสดาทรงสำเร็จพระโพธิญาณก็ด้วยพึ่งตนเอง ไม่ได้คนอื่น นั่นแหละ โดยพระปัญญาของพระองค์เอง เฮาก็เหมือนกัน หลักการเดียวเหมือนกัน นั่นแหละ เกิดมาตายบ่แฮงดอกตั๊ว สิย้านแม่งภาษาคนเนาะ เว้าไปตลอดเด้ เฮากลัวบุคคลผู้ประเสริฐ บ่แม่นกลัวคนมีกิเลส คนมีคุณงามความดีนี่เฮาย้าน ยกย่องและเชิดชูเคารพนับถือนะ แต่คนเลวๆ บ่มีทาง ภาษาอัน ถ้าสิพูดถึงบาปนะ เท่ากับยุง ฆ่าคนพวกนี้คือฆ่ายุงนี่แหละ จักบ่ล่ะ นั่นแหละ เป็นจั่งซั้น เทศน์มื้อใดก็คือมีแต่ฆ่าคนเถิง แต่จริงเจ้าเข้าใจว่าฆ่าคนนี่ ไผเข้าใจก็เข้าใจ บ่เข้าใจก็ซ่างเด้ บ่ได้เงิดเด้ แม่นกูเด้ นั่นแหละ จะมาเกิดกับคน จ้ะ นั่นแหละ พุทธเจ้าเฮาเพิ่นชนะมาร เอิ้นว่า คือหลวงปู่มั่น เพิ่นสินึกถึงอยู่เรื่อยๆ เด้ ปัญจมาเร ชิโนนาโถ สัมโพธิมุตตมัง จตุสัจจัง ปกาเสนติ ธัมมจักกัง ปวัตตยิ นี่ เอเตนะ สัจจวัชเชนะ นี่ โหตุ เม ชยมังคลัง พระศาสดาทรงชนะมารทั้งห้าด้วย และทรงชนะมารทั้งห้า สำเร็จพระโพธิญาณ เพราะเข้าถึงอริยสัจ เห็นบ่นี่ อริยสัจ รู้แจ้งเห็นจริง คือเข้าถึงธรรมทะลุออกไปแล้ว ไป นั่นแหละ จตุสัจจังนี่ จตุแปลว่าหยัง แปลว่าสี่ สัจจังคือสัจจะทั้งสี่ ทุกข์ สมุทัย นิโรธ มรรค จตุสัจจัง ปกาเสนติ เนี่ย ประกาศแจ้งอยู่ในใจตน ปกาเสนติ นั่นแหละ จึงว่าธัมมจักกัง ปวัตตยิ บัดนี้ เห็นบ่ ธรรมจักรนี่หมุนเวียน คือความแตกฉานในปฏิจจสมุปบาทนี่แหละ ธรรมจักกัง นั่นแหละ ที่หลวงปู่มั่นเพิ่นนึกถึงพระพุทธเจ้า ก็นึกแบบนี้แหละ จั่งซั้น บ่แม่นเอาไว้ขังดอก จักว่าล่ะ บ่ได้ขัง บ่ได้ว่ากันนั่นกันนี่ แต่ว่าเป็นแนวทาง นั่นแหละ จั่งซั้น มาคนเข้าใจ คือคำเว้าของเพิ่นบางทีมันก็บ่มีในบันทึกเนาะ ตราบใดที่เธอยังยื่นมือขอความช่วยเหลือจากบุคคลผู้อื่น ตราบนั้นเธอจะไม่พ้นจากทุกข์ทั้งปวง อ๋อ มันลึกซึ้งคือหยังไงเด้ คำเว้านี่มันบ่แม่นคำเว้ามาเว้าเป็นโลโก้สโลแกน ที่เฮาได้ยินได้ฟังหรือว่าเฮาฝันเห็นก็ดี นิมิตนั่นแหละ ฝันเห็นก็ว่าไป เว้าเดี๋ยวคนสิว่า ว่าซ่างแม่ง ว่ากูเป็นผู้เห็นเอง กูเป็นผู้เห็นเอง ประสบเอง สูสิมาตัดสินว่าบ่แม่นบ่ได้ดอก จั่งซั้นแหละ มันเว้าจริงอยู่เด้เฮานี่เนาะ ถือว่าจริงอยู่เด้ บ่เงิดบ่งอไผเด้ ตอนสิเป็นสิตายอยู่ทางนั้น สูอยู่ไส กูผู้เดียวเด้เป็นผู้เจ็บปวดเอง แม่นบ่ล่ะ ก็เลยว่าบ่เงิดคน คือเขาว่าบ่ให้วางใส่บาตร มึงบ่ใส่อยู่แล้ว ตั้งแต่มึงว่าบอกสิเอาเกลือมาให้กูกิน กูก็บ่เห็นมึงเอามาอยู่ มันเป็นธรรมดาเด้ หรือว่ามันตายแล้วกูบักห่าก็เลย มันเซาเถียง มันตายแล้วบ่วะ ต้องถามแท็กซี่ ว่าเถียงกับแท็กซี่อยู่ตลอด มันตายแล้วบ่ ตายปานลูกปานเมียมันแล้วบ่ สิเอาหยังกับคน คำว่าความตายบ่มีความหมาย นั่นแหละ ให้นำเข้าไปใส่ใจเจ้าของเด้อ ไผก็ดี บาปหรือบุญ บ่มีไผจับใส่มือไผได้เด้ ตัวเองเด้เป็นผู้จับเองต้องเอง ผิดหรือถูก เลวหรือดี อารมณ์เจ็บปวดหรืออารมณ์สมหวังได้ดังใจ ตัวเองสร้างเองเด้ มันจะไปเฮ็ดกับไผ ผิดถูกเฮารู้อยู่แล้ว นั่นแหละจึงบอกว่า ถ้าสิมาให้หมู่ภิกษุสงฆ์ทั้งหลายเหล่านี้เลิกพระวินัยแล้วเอาใจคน บ่มีทาง เห็นบ่ ที่บอกว่าศาสนา คำว่าศาสนาเสื่อม หนทางเดินเข้าสู่ความประเสริฐ เข้าสู่ความบริสุทธิ์ เสื่อมเพราะว่าหยัง เสื่อมเพราะว่าคนไม่ทำตามพระวินัย ถ้าบุคคลใดก็ช่าง ยังทำตามพระวินัยอยู่ บุคคลผู้นั้นก็ขึ้นชื่อว่าเดินเข้าสู่พระนิพพาน ถ้าพระวินัยตั้งอยู่ พระนิพพานก็ตั้งอยู่ จักว่า ในบุคคลผู้กระทำตามนั่นแหละ บ่แม่นบุคคลผู้อ่านตามซื่อๆ แต่ไม่ทำเด้ นะ ทั้งหลายแต่ละคนนั่นน่ะ เอาง่ายๆ นี่นะ บาดสิตายมานี่แหม ผัวกับเมียนั่งเฝ้ากันอยู่นี่แหม มันก็ตายต่อหน้าต่อตาอยู่เด้ล่ะเนาะ ไผซอยไผได้ล่ะตอนนั้น คือคนฮักลูกฮักหลานน่ะ กอดกัน โอ้ย เป็นจั่งใดล่ะ มันก็ตายสักดึกๆๆๆ คามือนั่น ซอยได้บ่ แล้วซอยให้ไปภพภูมิ เอาไปสวรรค์เด้อ ซอยได้บ่ ก็บ่ คนผู้นั้นต้องเป็นเองไปเอง แม่นบ่ล่ะ ไปนรกเด้อ เป็นไปตามคำสาปแช่งของคนอื่นบ่ ก็บ่ เป็นไปตามที่ตัวเองกระทำเอง และหลักการอัตตาหิอัตตโนนาโถจึงประเสริฐ ประเสริฐมากๆ เป็นคำที่ลึกซึ้งสวยงาม ละเอียดละออละมุนละไม หาที่ต้องติบ่ได้ บ่มีผู้ใดดลบันดาลอิหยังให้ผู้ใดไว้เนาะ ไผสิไปดลบันดาลอิหยังให้ไผได้ เฮาบ่ได้เป็นไปตามที่คนอื่นสาปแช่งเด้ สาปกูแหน่จักล้านคนนี่ กูสิเป็นไปตามที่สาปอยู่บ่ หรืออวยพรแหน่ อวยพรให้ไปนิพพาน หรือให้ไปสวรรค์ จักล้านคนก็คือกัน มันสิไปได้อยู่บ่ ถ้าเจ้าของบ่เฮ็ดเองเนาะ นั่นแหล้ว เอา ผู้หนึ่งกินข้าวอยู่ครัวพุ้น กินข้าวให้เด้อ อิ่มแล้วบ่ กินให้เฮาอิ่มแทนนี่ได้อยู่บ่ กินแทนให้เฮาอิ่มนี่แหม แน่ ก็จั่งซั้นเอ้ย เจ้าของกินเองก็อิ่มเอาเองตั๊วเนาะ จั่งซั้นแหละ จั่งว่าทุกคนมั่นใจในตนเองเด้อ เฮาเกิดมาได้ภพภูมิมนุษย์ ก็เฮากระทำของเฮาเองเด้ เนี่ย ที่เฮามาอยู่นี่ และการได้ยินได้ฟังธรรมต่างๆ คนที่เดินทางมาเนี่ย ก็ด้วยตัวเองตัดสินใจเองเด้ ตัดสินใจเอง มาเอง คำว่ามั่นใจตัวเองตั๊ว จั่งมาเนาะ เพิ่นบ่ได้ไปบังคับไผมาเด้นี่ ว่าเพิ่นตะสั่งปานไผสิมาเนาะ มาก็สร้างเด้อ บ่แม่นกูเด้ ไปทางนั้นเด้ ด่าตั้งแต่คน ถ้าด่าคนตั๊วมันจั่งเข้าใจเนาะ ถ้าด่าหมามันสิรู้เรื่องบ่ แม่นตัดสินเด้ ตัดสินผิดกันกับหมา เข้าใจกันดอกลาว เป็นไล่กันอยู่ว่าซั่นเด้อ คนมันแปลว่าวุ่นเด้อ วุ่นวาย วุ่นวายหาที่สุดบ่ได้เด้คนนั่นน่ะ มีแต่เรื่องราวล่ะ ตายไปก็เปลี่ยนภพเปลี่ยนร่างใหม่ จั่งซั้น ฉะนั้นเฮาจึงสั่งสมแต่สิ่งดี ทำตามคำสอนพุทธเจ้า นะ อันกิริยาทางนอกมันก็เว้าไป นะ เว้าไปดอก พอด่าก็ด่าแม่งโลด แล้วแต่ไผสิตัดสินดอกว่า ผู้ใดว่าถืก ก็เป็นความรู้สึกของเขา เขาออกมาจากความรู้สึกเขา ผู้ใดว่าผิด ก็ออกจากความรู้สึกเขา บ่แม่นเฮา เฮานี่เว้าไปเลยล่ะ อันนั้นจึงว่าจะไปเอาคนอื่นมาเป็นผู้ยืนยันตัดสินเจ้าของ สวรรค์หรือนรก บ่มีไผเฮ็ดให้ไผได้ บุญหรือบาป บ่มีผู้ใดจับใส่มือให้ไผได้ ตัวเองกระทำเองล้วนๆ เลย ยิ่งจิตสุดท้ายก่อนที่สิตายนี่ แต่ของนี่แหละที่บอกว่าจิตนี่ หรือใจดวงนี้นี่นะ เป็นที่เกิดแห่งภพชาติ บุญและบาปตัวเองกระทำเอง ความเคยชินในตนเองนั่นแหละ รับเอง ตัวเองทำเองเด้ บ่มีผู้ใดสาปแช่งหรืออวยพรไปสวรรค์หรือนรกได้เด้ นั่นแหละจึงว่าให้เข้าใจดีๆ ว่าใจดวงนี้เป็นที่เกิดแห่งภพชาติ ขึ้นอยู่กับการกระทำของตนเอง บ่แม่นผู้อื่นทำให้ นั่นแหละจั่งว่าให้ทุกคนเน้นอยู่ในตนเอง บ่มีผู้ใดป้องกันไผได้ดอกนะ คือบอกตามความเป็นจริงนั่นแหละ อย่าคิดว่าสิมีผู้คนผู้ใดผู้หนึ่งมาปกป้องคุ้มครองชีวิตเฮาได้เด้อ ตัวเองต้องปกป้องคุ้มครองชีวิตตนเอง แม้กระทั่งสุดท้ายแล้วความตายเหลือวิสัย แม้ตัวเองก็ยังบ่อาจสามารถปกป้องคุ้มครองความตายของตัวเองได้ ต้องตายเป็นธรรมดา แต่เฮาอย่าเข้าใจว่าคนอื่นสิมาปกป้องคุ้มครองชีวิตความเป็นอยู่เฮาได้ ตัวเฮาเองเฮ็ดเอง บัดนี้เอาตัวเองไปประกันตัวเองกับผู้อื่น มึงดูว่า คือตัวเฮาเองยังบ่อาจสามารถไปปกป้องคุ้มครองผู้อื่นได้แหม แม้ตัวเองสิไปมีความหวังให้ผู้ใดมาปกป้องคุ้มครองเจ้าของเนาะ ยอมรับตามความเป็นจริงติ ขึ้นอยู่กับบุญกับบาป ขึ้นอยู่กับกรรมที่ตัวเองกระทำมา เข้าใจบ่ล่ะบาดนี้ ขึ้นอยู่กับสิ่งที่ตัวเองกระทำมา ขนาดอยู่ต่อหน้าต่อตาพ่อแม่นี่ว่า บาดมันสิตายมันก็ซักตายบึบๆ เขาโลดเนาะ แน่ คือบ่ปกป้องซั่น ซั่นตั๊ว มันขึ้นอยู่กับกรรมที่ตัวเองกระทำมา บ่ว่าดีบ่ว่าเลว ตัวเองรับเอง จึงบอกว่าใจดวงนี้เป็นที่เกิดแห่งภพชาติ สิให้เฮาไปลดหย่อนผ่อนตน โอนอ่อนไปตามกิเลสคน เฮ้ย มีแต่ตีนน่ะสิเหยียบปากมันนั่น ใส่บูทพร้อมเด้ มันสิเปื้อนตีน เนาะ ตาสิน มื้อนี้ลงตาสินมื้อนี้ นั่นแหละ จึงว่าให้พวกเฮาน่ะมั่นใจในสิ่งที่ตัวเองกระทำ อันดับหนึ่งของเฮามีอยู่ในใจของเฮาอยู่แล้ว ไม่เคยคิดเบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ทั้งมนุษย์และอมนุษย์ ทั้งมนุษย์และอมนุษย์เด้ บ่เคยมีเลยเด้ บ่เคยมี ในจังซี่ นี่แหละคือความบริสุทธิ์ที่เฮาเป็นนะ เหลือ ถ้ามันเป็นจังซี่แล้ว จิตมันก็ตั้งมั่นของมันเองครับ มันสิพุ่งออกไปแต่ความที่มันเป็นประโยชน์ แต่ว่าความดี คนบ่จักความดีเด้ซุมื้อนี้ อย่าลืมเด้ ดี ดีเขาคือได้ ทำลายผู้ใดตายก็ซ่าง คือจั่งเป็นจั่งใด ได้ตัวไปหาแหย่ไข่มดแดงสิ โอ้ย ดีเนาะ เจ้าคือได้หลาย เจ้าไปทางใด มื้อนี้หากินมันหมานดีๆ เลยเนาะ น่าดีคน ดีทำลายผู้อื่น เห็นบ่นะ มันบ่คือดีธรรมเด้ ดีธรรมมันบ่เบียดเบียนไผเด้ คนละอย่างกัน นั่นแหละ ศาสนธรรมคำสอนที่มันเสื่อมทรามลง เพราะว่าคนบ่ปฏิบัติตาม โดยเฉพาะภิกษุนักบวช เฮาเว้าประจำเด้ ที่เสื่อม เสื่อมจากยอดก่อนเด้ ยอดก็คือผู้ภิกษุนักบวช ถ้าภิกษุนักบวชบ่รู้พระวินัย บ่ทำตามพระวินัย รู้บ่ทำตามก็คือเก่านั่นแหละเนาะ มันสิเอาอันคำว่านิพพานมาแต่ทางใด โสดา สกิทาคา นาคา สิไปเอาเรื่องนรกสวรรค์ สิไปเอาความจริงทางใดมาบอกมาสอนเขา เจริญก็เจริญเพราะภิกษุนักบวช เหมือนพระพุทธเจ้าออกมาบวชก่อนหมู่นี่แหละ แม่นบ่ล่ะ แน่ เพิ่นก็เข้าสู่ภาวะเพศนั่นเด้ล่ะ เป็นพุทธ เป็นนักบวชก่อนเด้ล่ะ แล้วเพิ่นจั่งแสดงออกนี่ออกมา แยกออกมาให้มันแปลกแนวหมู่ตั๊ว บ่มีผู้ใดจูงลูกจูงเมียไปอันแสดงนิพพานเด้ เนาะ แท็กซี่มึงก็เอาพาลูกมึงไปสอนคนนิพพานเนี่ย เขาสิเชื่อมึงอยู่บ่ ไปจั่งซั้นล่ะเว้ย นั่นแหละ ถึงบอกว่าถ้าเจริญกับพระพุทธเจ้า คนก็ปาลูกปาเมียออกมาเด้ล่ะ แม่นบ่ซั่น หรืออุ้มกันไปอยู่บ่ บ่อุ้มนะ เขาก็ เพิ่นก็ปาลูกปาเมียออกมาตั๊ว จั่งสิแสดงแห่งตัวนี้ออกได้ ตัวเพิ่นเป็นตัวอย่างให้เบิ่งแล้วเด้ล่ะ เนาะ ทรัพย์สมบัติทุกอย่างสละออกแล้วนี่ ไอ้สิ่งที่คนหามามากๆ ทรัพย์สมบัติ ความมียศถาบรรดาศักดิ์ เป็นผู้มีอำนาจ สละเบิดเลย เห็นบ่นี่ เข้าสู่ความจริงโดยธรรม จั่งซั้นตั๊ว จั่งสิเอาความจริงออกมาแสดงได้เด้ จั่งซั้นแล้ว ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ อุ้มลูกกับเมียไป มันสิเป็นทุกข์อยู่บ่นั่นน่ะ เนาะ คือว่าสมชายนั่นแหละ สูอย่าตายใจเด้อ สูมานำกัน สูสวะสว่างอยู่แล้ว รู้จักบ่ล่ะ ก็มันเห็นอยู่นั่นเด้ นั่งหั่นเด้ อีแอ่น เสื่องเลย เอาละ ตายใจเด้ จักว่าล่ะ จั่งซั้นแล้ว ว่าให้ทุกคนให้เห็นถึงความจริง มันรวมอยู่ในอริยสัจสี่แล้วล่ะ อันธรรมะทั้งปวงที่เฮ็ดให้เฮาสามารถเข้าถึงความจริงได้ หรือรู้ตามความเป็นจริงได้ แม้ความเกิดก็เป็นทุกข์ เกิดมาแต่ละคนไห้แว่แว่ออกมาเนาะ กำมือไห้เข็นอยู่ว่าซั่นเด้ แดงจึ่งขึ่งอยู่โตมันก็เลยเนาะ กำมือไห้แว่แว่ออกมานั่นล่ะ หิว แต่เอาใส่นมคันเซาเด้เนาะ จั่งซั้นแหล้ว นี่เป็นทุกข์เพราะว่าหยัง เป็นทุกข์เพราะว่าหิว เพราะว่าร้อน เพราะว่าหนาว เนี่ย ทางร่างกายก็ดี เป็นจั่งซั้น ใหญ่ขึ้นมาอีก เป็นทุกข์เพราะว่าอยากเจ็บไข้ได้ป่วยได้บัดนี้ เนาะ เป็นทุกข์เพราะว่าอยากได้นั่นอยากได้นี่ แล้วบ่ได้ดังใจ นี่แหม มันบ่ได้ไปอยู่ไกลนี่เด้ อยู่นำเฮานี่เนาะ เป็นทุกข์เพราะว่าพลัดพรากจากสิ่งที่รัก เป็นทุกข์เพราะว่าตาย แน่ จั่งซั้นก็นี่แหม ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บเป็นทุกข์ นี่ พลัดพรากจากสิ่งที่รักเป็นทุกข์ ตายเป็นทุกข์ นี่มันอยู่นี่ สาเหตุแห่งทุกข์คือความอยาก นี่ อยากหยังก็ไล่ไปเอาเองที่เจ้า ชีวิตเจ้าของเอง ความคิดเจ้าของเองเนาะ ถ้าบ่มาอยากเด้ ดับทุกข์นิโรธล่ะ มันมีเด้ช่วงหนึ่งที่คนบ่มีความอยากหยังเลย เรียกว่านิพพานชั่วขณะ จักบ่ล่ะ มันมี มันทั้งหน่อย เรียกว่าล่ะ มันบ่ได้แช่อยู่เลยเด้ มันน้อยๆ ในช่วงขณะเสี้ยววิหรือ 2 วิจั่งซี้นะ น้อยๆ ส่ำนั้นแหละ เพิ่นเลยเอิ้นนิโรธก่อน เพิ่นจั่งเอามรรคมีองค์แปด มีหนทางแห่งการดับทุกข์นั่น สัมมาทิฏฐิ มีความเห็นตามความเป็นจริง สังกัปโป ดำริก็ตามความเป็นจริง คิดขึ้นในขณะที่ตา หู จมูก ลิ้น ใจ กระทบสัมผัส รู้สึกก็คิดไปตามความจริงนั่นเอง แต่วาจาก็กัมมันโต อาชีโว วายาโม สติ จนถึงสมาธิไปนั่นแหละ นี่หนทางนี้ เดินเข้าเท่าคำบริสุทธิ์นี่นะ จั่งว่ามันอยู่ในอริยสัจสี่นั่นแหละ บ่ต้องไปรู้หยังมากดอก บัดนี้โดยอริยสัจสี่ก็ไปทุ่มลงอนิจจังอนัตตาคือเก่าเด้บัดนี้เนาะ อนิจจังทุกขังอนัตตานี่เด้บัดนี้ เนี่ย ยอดมัน ถ้าพวกหมู่อาฬารดาบส อุทกดาบส อสิตดาบส ที่เขาเจ้าเก่งๆ ที่จิตเขาเจ้า เรียกว่าทรงได้ตั้งมั่นในฌานนี้แล้ว ถ้าท่านพระพุทธเจ้าบอกว่า สิ่งทั้งหลายทั้งปวงไม่ควรเข้าไปยึดมั่นถือมั่น เพราะสิ่งทั้งหลายทั้งปวงเป็นอนิจจังเป็นอนัตตา เขาเจ้าบรรลุคราวเดียวนึงเด้ เพราะว่าเขาเจ้าบ่ขาดปัญญาหม่องนี้หนึ่งไหม ขาดหม่องนี้หนึ่งไหม จิตตั้งมั่น บ่ส่อส่ายแล้ว เหลือตั้งแต่ว่าการเห็นตามความเป็นจริงซื่อๆ ไหม แม่นบ่ล่ะ แม้แต่ความสงบก็ไม่เที่ยง ว่าจั่งซี้ มันคนเขาเจ้าก็ลุบรรลุแล้วล่ะ นั่นแล้ว คือเพิ่นไปแสดงกับพวกหมู่ชดินทั้งสาม แสดงเกี่ยวกับอาทิตตปริยายสูตรนั่นเอง แม่นบ่ล่ะ ตาเป็นของร้อน หูเป็นของร้อน จมูกเป็นของร้อน รูปรสกลิ่นเสียง ร้อนเพราะว่าหยัง ร้อนเพราะว่าความใคร่อยาก แม่นบ่ซั่น รูปเป็นของร้อนเพราะความใคร่อยาก แน่ เขาเจ้าพึบเข้ามาใคร่อยาก โอ้ นี่ บัดนี้ สิ่งทั้งหลายทั้งปวงนั้น เป็นของเกิดของดับ เป็นของแตก จักขุสมิงติ นิพพินทติ แม่นบ่ล่ะ เวทนายาปิ นิพพินทติ สัญญายาปิ นิพพินทติ จักขุวิญญาณปิ นิพพินทติ จะ นั่นแน่ เขาเจ้าก็เทศน์ไปแม่นบ่ล่ะ โอ้ แม่น แน่ เขาเจ้าก็วางนั่น บรรลุเป็นพัน เพราะการฟังนั่นล่ะ เพราะว่าหยัง เขาเจ้าตั้งมั่นมานานแล้ว เขาเจ้าตั้งมั่นมานานแล้ว คือจั่งให้พวกเฮานี่ทรงฌานไปเถอะ เฮ็ดไปเถอะ เดี๋ยวมันจั่งสิเห็นดอก เขาเจ้า เรียกว่าเขาเจ้าเอากสิณไฟเป็นเครื่องอยู่ ทรงฌานเจริญฌานโดยการเพ่งไฟ นี่จักว่า พุทธเจ้าเลยเอาเรื่องไฟมาเทศน์เลย ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะไปเลย เอิ้นว่าตาเป็นของร้อน หูร้อน จมูกร้อน ร้อนเพราะความใคร่อยากนั่น ในความใคร่อยากได้ดังใจของเฮาเองนั่นแหละ บัดนี้เพิ่นก็บอกว่าสิ่งใดก็ซ่าง มีความเกิด มีความแตกดับเป็นธรรมดานะ เขาเจ้าก็บรรลุเลยล่ะ เพราะเขาเจ้าตั้งมั่นมานานแล้ว จิตตั้งมั่นมานานแล้ว คือเน้นย้ำแต่ละคนเด้อ เชื่อมั่นตนเองกับมรรคมีองค์แปดเด้ บ่ได้มาให้เชื่อมั่นหลวงพ่ออันนี้เด้ หลวงพ่อนี่ปกป้องคุ้มครองไผบ่ได้เด้ แต่เจ้าของก็สิตายอยู่เนาะ บอกให้เด้อ บ่ได้ปกป้องคุ้มครองไผได้จักคน แม้กระทั่งตนเอง แม่นบ่แท็กซี่ มึงว่ากูสิบ่ตายบ่ กูก็ตายคือกันเด้ แถมซ้ำอยากตายมันก็บ่ตายอยู่ หามึงนี่ บ่ได้อยากอยู่เด้อ คร้านกินข้าว ปวดแข้ว คร้านกินข้าว เดี๋ยวก็ร้อน เดี๋ยวก็หนาว จั่งซั้นแหละ ว่าแต่ละคน แต่ละคนเด้อ หลักการเดียวที่พุทธเจ้าเทศน์ออกมาว่า อัตตาหิ อัตตโน นาโถ นั่น มันบ่มีแนวเถียงเพิ่นเด้ สุขหรือทุกข์ตัวเองทำเองทั้งนั้น ตัวเองมาเกิดเองเด้ บ่แม่นผู้อื่นเฮ็ดให้เกิด แม่นบ่ บ่ซั้นถือว่าใจดวงนี้นี่ เป็นที่เกิดแห่งภพทั้งปวงเด้ ดีหรือร้าย สุขหรือทุกข์ หรือว่าบาปหรือบุญ ตัวเองเป็นผู้สร้างเองเด้ ภพชาติต่างๆ ตัวเองเป็นผู้ทำเอง จึงไปเองเด้ บ่มีผู้ใดสาปแช่งให้ตกต่ำได้ หรือว่าบ่มีผู้ใดมาอวยพรให้สูงสุดได้เด้ ถ้าอวยพรได้ก็พุทธเจ้าก็อวยพรแล้วตั๊วเนาะ คำว่าพรของพุทธเจ้า แปลว่าให้กำลัง ให้แนวทาง ตะกี้เพิ่นบ่ได้ว่ายะถาวาริวหาดอก คำว่ายะถาวาริวหา มันมีมาแต่สมัยพระปัจเจกพุ้นดอก เพิ่นให้แนวทาง ห้วงน้ำที่เตรียมแล้วย่อมยังสมุทรสาครให้ได้ ทานที่ท่านให้ผ่องใสดุจดั่งพระจันทร์วันเพ็ญ คือให้ด้วยความบริสุทธิ์ อย่าไปหวังสิ่งใดเป็นเครื่องตอบแทน ให้พวกเจ้าให้ทานแบบนี้ดูๆ เด้อ ความหมายเพิ่นนั่นล่ะ พวกเฮาก็เลยเอามาแสดงกัน แม่นบ่ล่ะ มีมาก่อนพระโคดมอีก เพิ่นเอิ้นยะถาวาริวหา นั่นซั่นแหล้ว บางองค์เพิ่นก็บ่ได้ให้จั่งซั้น บางองค์เพิ่นก็ให้อายุโท พะละโท ธีโร วัณณโท นี่ ให้เป็นผู้มีอายุวรรณะ จั่งซี้มันต่างหาก บ่แม่นว่านั่นดอก บ่แม่นว่าให้ขัง บ่แม่นว่าขังบ่ตายหรือป้องกันความเจ็บปวดป่วยเด้ เพิ่นให้แนวทาง ให้เฮานี่คิดเข้าถึงความจริง อริยสัจ อนิจจัง ทุกขัง อนัตตา ก็ว่าไป เพิ่นให้แนวทาง เพิ่นเอิ้นว่าพร พรแปลว่ากำลัง กำลังทางสติปัญญา เมื่อมีสติปัญญา กำลังกาย กำลังวาจา มันก็เกิดดอก แต่คนเฮามันเฮ็ดเป็นแล้ว เหมือนกำลังทางกาย ทานด้วยอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกทั้งหลาย เครื่องประดับประดาทั้งหลาย เอิ้นว่ากำลังทางกายที่เฮาให้ทานออกไป ต้องออกจากใจ เห็นบ่ซั่น กำลังทางวาจา พูดจริงทำจริงตามความเป็นจริง คือมีสัจจะ เว้าหยังก็เป็นจริงไปเบิด เขาว่าเป็นจริง บ่แม่นเว้าอันนี้ อันนี้สิปิ๊งขึ้นมาเด้ บ่แม่นว่าแบบนั้นเด้ บ่แม่นว่าอันนี้เกิดปุ๊บขึ้นมา บ่แม่นแบบนั้น คนจึงเข้าใจว่าเป็นลักษณะว่าดลบันดาลเด้ มันบ่แม่นแบบนั้นเด้ เพิ่นเว้าอิหยังเพิ่นก็ทำอันนั้นได้ เฮ็ดไปตามนั้นได้ เอิ้นว่าสัจจะ แล้วก็บ่เอาเรื่องอื่นๆ มาหลอกลวง จั่งซั้นแหละ เว้าตามความจริง คนเกิดมาตาย นี่ก็เอิ้นว่าตามความจริง บ่แม่นว่าก้อนหินนี่จงเป็นทองคำแล้วเป็นจริง มันบ่แม่นแบบนั้นเด้อ หลายคนเป็นบ้านำแนวจั่งซี้อยู่เด้ เนาะ พูดคำไหนเป็นคำนั้นก็บ่ได้แปลว่า ก้อนหินนี้จงเป็นทองเด้ มันประสาท มันแท็กซี่ แม่นบ่ล่ะ นั่นแหล้ว คนมันยังไปหาเชื่อแบบนั้นก็ยังมีเยอะแยะ นั่นแหละ อันว่าคำว่าพูดสิ่งใดก็คือกระทำได้สิ่งนั้น เพิ่นเฮ็ดได้สิ่งนั้น เพิ่นทำแบบนั้นได้ เพิ่นเลยเอิ้นว่าเว้าไปตามความเป็นจริง หรือจริงของชีวิตว่าเกิดมาตาย เกิดมาแก่ เกิดมาเจ็บ เกิดมาปวด เกิดมาตาย จั่งซี้ก็เอิ้นว่าจริง หรือเอิ้นว่าอริยสัจ อริยสัจสี่ก็ว่าไป ผู้บ่เบียดเบียนแล้วย่อมพูดแต่ความจริง หรือเอิ้นอริยสัจ สัจจะ จักว่าบ่แม่นอัน บ่แม่นสัตว์หมาเด้ จั่งว่าบ่ให้ไปหางมงายกับความเชื่อ ความเชื่อ ราะทุกอย่างนั่นสิสำเร็จหรือล้มเหลว สิหยังก็แล้วแต่ ก็ต้องอาศัยศรัทธาก่อนเนาะ ความเชื่อเนาะ แต่เฮาเชื่อในทางผิด เชื่อบ่ตามความเป็นจริง เฮาก็หลงวนอยู่หั่นแหล้ว เชื่อว่ามีสิ่งศักดิ์สิทธิ์ เชื่อว่ามีเทพเจ้าบันดาล เชื่อว่ามีสัตว์ต่างๆ ดลบันดาลโชคลาภวาสนาอิหยังได้ เชื่อว่ามีผู้อื่นดลบันดาลนั่นนี่ให้จั่งซี้ นี่ มันบ่เป็นสัจจะ มันบ่เป็นความจริง มันบ่เป็นไปตามจริง มันแม่นสัมมาทิฏฐิ เป็นมิจฉา เป็นความเห็นผิด บ่เป็นความเห็นถูกต้องตามความเป็นจริง นั่นแหละความเชื่อ นั่นแหละ ที่บอกกันว่าจริตหกอีกแหละ ศรัทธาเนาะ ศรัทธาจริต คนเชื่อง่าย ศรัทธาจริตนั่น พุทธจริต คนเชื่อยาก อันนี้ต้องพิสูจน์ด้วยตนเอง จักว่า ราคะจริต เป็นคนมักสวยงามๆ มักสวยมักงามจั่งซี้ จั่งซั้นตั๊ว โทสะจริต สูนเร็ว โมโหปึ้งโลด ว่าผู้ใดเว้าหยังบ่ผิดก็โมโห เว้าถืกก็โมโห จั่งซั้น โทสะจริต ราคะ โทสะ โมหะจริต จริตหก เลยว่าไป จริตคือนิสัยนั่นแหละ จักว่าล่ะ จริตก็คือนิสัยนั่นเอง เป็นคนมีนิสัยเชื่อคนง่าย เลยเอิ้นว่าศรัทธาจริต เป็นคนมีนิสัยมักพิสูจน์ซะก่อน เลยเอิ้นว่าพุทธจริต เป็นคนมีนิสัยมักของสวยๆ งามๆ ประดับประดา เลยเอิ้นราคะจริต ความยินดีพอใจในแบบนี้แบบนี้ ถ้าบ่ถืกตามที่ใจกูพอใจนี่ กูบ่เอา เลยเอิ้นว่าราคะ โทสะ โมหะ นี่แหละ ยังอีกละหนึ่ง ลืมละ ครบแล้วบ่วะ ศรัทธา พุทธะ ราคะ โทสะ โมหะ อีกอย่างหนึ่งนะ แม่นหยัง แม่นหยัง คือว่าล่ะว่านักจัดรายการก็เว้าผู้เดียว ถามผู้ใดก็ซึ้งลึงอยู่ ซั่นแล้ว จริตหกเขาเจ้าว่า ลืมละ มันเป็นหลักการหลาย เฮาก็เลยบ่อยากเว้าปานใด มันเป็นหลักการ ส่วนมากเฮาเอาประสบการณ์มาเว้า หลักการก็เว้าอยู่น้อยๆ เว้าอยู่ บ่แม่นว่าบ่เว้า คือเรื่องอันไหว้พระสวดมนต์มีผลบ่ มี การสวดมนต์สาธยายธรรมคำสอนจะเป็นการรักษาหรืออนุรักษ์คำสอนของพระพุทธเจ้าไว้ อย่างหนึ่งมีอานิสงส์ที่พวกเฮานั้นออกจากใจของเฮา ถ้าคนตั้งใจสวด ตั้งใจสาธยายหรือสวดมนต์ บ้านเฮาว่าสวดมนต์ ตั้งใจสวดมนต์ด้วยความบริสุทธิ์ใจ มันก็เหมือนกับว่าเฮาเป็นกระบอกเสียง เอาคำสอนพระพุทธเจ้านี่ออกแสดงเด้ อานิสงส์มีมากเด้ สิบอกให้ ที่ท่องๆ จดจำกันมานี่ท่องมาจากไสซั่น แม่นบ่ล่ะ ตะกี้บ่มีหนังสือ เถรวาทแปลว่าจดจำมาจากพระผู้ใหญ่ พระผู้มีอายุจั่งซี้แหม ฟังกระทำตามสืบต่อกันมาเด้ ต่อมาจั่งมามีหนังสือเขียนบันทึกเอาไว้เด้ แม่นบ่ล่ะ นะฮะ ก็มีดอกคำว่าเถรวาทอันนั้นอันนี้ มีแต่พุทธเจ้าผู้เดียวนั่นแหละ มหานิกงนิกายก็บ่มีดอก ถ้าปฏิบัติดึงเดียวกันแล้วบ่มีปัญหาดอก แต่ว่าถ้าว่าแย่งกัน เฮาจั่งแยก เพราะว่ามันได้แยกแล้ว ถ้าว่าเถียงกันนำอันนั้นนี่ โอ้ย บ่ได้ การสวดมนต์มันมีอานิสงส์มากเด้อ ทรงธรรม ทรงจำคำสอนพุทธเจ้า นี่ เป็นเครื่องที่อยู่ในจิตเฮาเลย บ่เสื่อม บ่คลาย บ่หายไปไหน เป็นหนทาง เป็นหนทางที่พุ่งตรงไปข้างหน้า หมายถึงเดินทางไปสู่พระนิพพาน จักบ่ล่ะ เวลาเฮาสวดเนี่ย เป็นการแสดงธรรมแทนพระพุทธเจ้า เข้าใจบ่นี่ ถึงแม้นว่ามันสิเป็นภาษานั้น แต่ว่าผู้เขาเข้าใจ ผู้เขาได้ยินได้ฟัง เขารู้ก็มีอยู่ พวกเฮาบ่ได้เรียนบาลี พวกเฮาแปลบ่ได้เนาะ แต่ว่าอีกพวกหนึ่งที่ทันพระพุทธเจ้าเขาก่อน มันเป็นภาษาเขาเลย เขาฮู้จักโดยภาษาเลย พวกวิญญาณ หมายถึงพวกเทพเทวดาทั้งหลาย เขาเข้าใจเลยเด้ บ่ได้แปลอีกเด้ มันเป็นภาษาไปเลย ภาษาใจไปเลยนะ นี่แหละจึงบอกว่า อย่ามาดูถูกเด้ คนสวดมนต์ไหว้พระ อานิสงส์มันมีมาก ก็อาศัยการสวดมนต์ไหว้พระ ตัวมันจั่งมาจดได้ จนเท่าซุมื้อนี้ พวกสวดอริยสัจ ไอ้พวกธรรมจักร พวกอิหยังก็ว่าไปนั่นแหละ เป็นการทรงจำคำสอนไว้ แล้วมันสิเป็นเครื่องอยู่ในใจของเฮา ที่เป็นหยังเขาเจ้าคืออันท่องอิหยังได้เร็วๆ นั่นนะ ก็เพราะว่าของเก่าเขาเจ้ามันมีเด้ เพียงแต่ว่ามันบ่ทันได้มีผู้ไปสะกิดต่อมให้มันเกิดขึ้นมาซื่อๆ ในฐานะที่เป็นเด็กน้อย หรือถืกกรรมบางอย่างบังบดไป พอตอนนี้สะกิดปั๊บขึ้นมา มันเป็น มันก็ท่องได้จำได้เร็วเด้ ผู้อ่านหนังสือบ่ออก คือแม่ยายนา ย่านี่แหละ ธรรมจักรนี่เทื่อเดียว มันตะเงิดคือหยังนี่ ธรรมจักรกัปปวัตตนสูตรเนี่ย เฮาก็เอาแต่ เอวัมเม สุตัง เอกัง สัจจัง ภควา พุ้นเด้ บ่แม่นสวดสั้นคือเฮาเด้ พุ้นยังว่าอันสวดระลึกฮอดถึงเทวดา เทวานัง สัตตะ หยังล่ะ จาตุมหาราชิกา เทวา สัทธมนุสสาเวสุง ไล่ไปพุ้น จั่งใดจั่งจำได้ ว่าทีเดียวหนึ่งก็เลย เฮาถอก เฮาอ่านให้ฟังเด้ อ่านให้ฟัง อ่านไปช้าๆ เอวัมเม สุตัง เอกัง สมยัง ภควา พาราณสิยัง เพิ่นก็เงี่ยงหูฟังหั่นแหละ จบปุ๊บ เอาฟังๆ บัดนี้แม่สิว่า ว่าซั่น เฮาก็ซี้ไปนำเด้ ถืกเบิดแหม เป็นตะเงิดคือหยังนี่ นั่นแหละ เพราะว่าของเจ้ามีของเก่า เขาเจ้าคนท่องบนจดจำมาตั้งนานแล้วล่ะ หลายภพหลายชาติแล้ว มันเลยค่อยต้อมเข้า ต้อมเข้าไปในทางตรงบัดนี้ แล้วอ่านหนังสือบ่ออก เจ้าท่องได้บักหลายกว่าพระอีก ตะเงิดคือหยังนี่ บักยาวๆ ยังได้ไปจำได้คักปานนั้น เพราะเฮายังพอแฮงอยู่เด้ บ่แม่นว่าจำได้ง่ายเด้ เฮาก็ดี หลายรอบเติบอยู่เด้ นั่นแหละ กับเณรอีกผู้หนึ่ง ท่องทีเดียวแล้วมันปิดหนังสือเลยแหม แล้วมันก็ท่องลึดๆๆๆ เลย แม่มึงบาดนี่วะ อย่างเร็วอีก สมัยบวชเณรนำกันก็ดี นั่นแหละ จั่งว่ามันมีคุณค่ามากอยู่ แม่นคนผู้นั้นบ่บรรลุ เข้าใจบ่ล่ะ แม่นคนผู้นั้นบ่บรรลุ แต่ว่าได้สาธยายธรรม แสดงธรรมตัวนี้ออกไป อีกผู้หนึ่งฟังบรรลุก็มีเด้ เห็นบ่ล่ะ จั่งซั้นแล้ว คือพระอานนท์ แต่สิเว้าพระอานนท์สวดมนต์เก่งกว่าหมู่เนาะ พระอานนท์ เขาเจ้าก็ว่าเป็นพระโสดาบันมา ลูกศิษย์พระอานนท์เป็นอรหันต์มีบ่ แน่ ก็จั่งซั้นเลย เอาโปธิตะก็ได้ อันเถรใบลานเปล่าที่พุทธเจ้าเปรียบเทียบนั่นนะ ลูกศิษย์เป็นอรหันต์สามเณรนั่น แม่นบ่ล่ะ อันนั้นยัง แต่ของยังปุถุอยู่ ยังหนาอยู่ จั่งซั้นแล้ว นั่นแหละ จะว่ามันบ่มี มันมีอยู่ ผลของมัน โปธิตะ เป็นอุปัชฌาย์เณรน้อยนั่นตั๊ว นี่ เทศน์ให้เณรฟัง แสดงธรรมเณรฟัง แต่ว่าภาษาเฮาว่าสวดมนต์แหละ แต่กี้เป็นภาษานั้นเนาะ เณรบรรลุ จั่งซั้นตั๊ว จั่งว่าเฮ็ดไปเถอะ อิหยังก็เลย การอ่านหนังสือธรรมะก็เอิ้นว่าการปฏิบัติธรรม เพราะยังกุศลให้เกิดในจิต ละอกุศลออกได้แล้ว นี่สัพพะปาปัสสะ กานุง สุรสูปสัมปทา นี่เห็นบ่นี่ สาจิตตะปริโยธพลัง เอตังพุทธานะสาสนัง คำสั่งสอนของพระผู้มีพระภาคเจ้าทุกพระองค์ ให้ละอกุศลออกจากจิต คืออย่าไปคิดถึงมัน อันแนวบ่ดี อันแนวเราคิดถึงแล้วทำลายผู้อื่นพร้อม ตนเองพร้อม เฮ็ดให้เจ้าของเดือดร้อน เสียหายชีวิตทรัพย์สินพร้อม หมู่นี้นะ ให้คิดถึงแต่สิ่งที่คิดถึงแล้วก็เกิดความสงบเย็นร่มเย็นภายในจิตใจของเจ้าของเอง หรือเอิ้นว่ายังกุศลให้เกิดในจิต แน่ เพิ่นเอามารวมไว้หม่องนี้เด้ล่ะ แถมซ้ำยังว่าพุทธานะสาสนังอีก แม่นบ่ นี่คือคำสั่งสอนของพระผู้มีพระภาคเจ้าทุกพระองค์พร้อม แม่นไหม เพิ่นแสดงว่าพระพุทธเจ้าเฮาก็ เพิ่นก็เกิดผ่านหลายพระองค์อยู่แล้วล่ะเนาะ เพิ่นยังเอามาสรุปรวมไว้ให้พวกเฮาเกิดความมั่นใจ นั่นแหล้ว ว่าท่องจำบทคำสอนพุทธเจ้า ท่องจำบทสวดมนต์ ก็เป็นการปฏิบัติธรรมอย่างหนึ่ง ทำวัตรสวดมนต์ที่ท่องจำได้แล้ว ก็เป็นการปฏิบัติธรรมอย่างหนึ่ง ฟังธรรมก็เป็นการปฏิบัติธรรม เดินจงกรม นั่งสมาธิ ยืนสมาธิ เดินสมาธิ นอนสมาธิ ก็เป็นการปฏิบัติธรรมทั้งนั้นเด้อ บ่แม่นว่าสิไปเคร่งเอาแต่อรหันต์อย่างเดียวดอก เข้าใจบ่ล่ะ มันไปเคร่งไปกึ่งเอาอยู่เพราะฉะนั้น นั่นแหละ หลายๆ อย่างตั๊วที่มันค่อยๆ สั่งสมกันไป ให้เว้าจั่งนะ กุศลกรรมบถ 10 เนาะ จั่งซั้นตั๊ว ชักจูงคนมาฟังธรรม ปฏิบัติธรรม ก็เป็นการปฏิบัติธรรม เป็นการบูชาอย่างหนึ่งเหมือนกัน แม่นบ่ เป็นการปฏิบัติ ปฏิบัติบูชาในลักษณะนั้น ชักจูงชักชวน โมทนาส่วนบุญของผู้อื่น ก็เป็นการปฏิบัติ เป็นการเอากุศลเข้าในจิต เข้าใจบ่ล่ะ ว่าแต่อิหยังก็ซ่างที่มันเป็นกุศลเข้าไปในจิต เป็นการปฏิบัติทั้งนั้น ชักจูงผู้อื่น ทำเองมั่ง โมทนาส่วนบุญผู้อื่นมั่ง แสดงธรรมให้ผู้อื่นฟังมั่ง ท่องบนทรงจำในตนเองมั่ง นี่แหม ได้ทั้งเบิดเด้ล่ะ จั่งซั้นแหละ แต่ว่าจะไปเคร่งเครียดหลาย บ่ได้อันหนึ่งมันก็ได้อันหนึ่ง เฮ็ดไปเรื่อยๆ คือคนทั้งหลายนี่ ถ้าบารมี 10 บ่เต็มมันก็เป็นไปบ่ได้ มันเป็นบันไดของมัน เห็นว่าทาน อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวก สละความเห็นแก่โตออกได้ มันก็ล้ำลึกเข้าไปสู่ศีลตั๊ว คนเฮาเห็นแก่โตได้จั่งฆ่าจั่งลักจั่งปล้นจั่งจี้เนาะ เนี่ย บัดนี้เฮาทานสละของเจ้าของออกได้ เอาไปมาสละความเห็นแก่โตออกเบิดแล้ว สละฮอดตนเองได้ ยอมตายเพื่อศีลเพื่อธรรม แน่ มันก็เข้าใจว่ามันก็บ่ไปทำลายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ เนี่ยก็เป็นศีลได้ เห็นบ่ เนกขัมมะคือหยัง การข่มจิตให้ออกจากอารมณ์ความใคร่อยาก เนกขัมมะก็เลยกามนั่นแหละ จักบ่ล่ะ เนกขัมมะ นี่เฮาแปล พยายามแปลให้ทุกคนเข้าใจ คือการบวชจั่งซี้ บัดนี้มาเห็นเพิ่นก็บวชได้ก็ว่าอีกละเนาะ บวชชีพราหมณ์ จั่งซั้นก็ เนกขัมมะคือการภาวนาก็ว่านะ การข่มจิตให้ห่างออกจากความใคร่อยากในกาม ในรูป ในรส ในกลิ่น ในเสียง ในสัมผัสทางกาย ปัญญา การรู้แจ้งเห็นจริงตามความเป็นจริงของสิ่งทั้งหลายทั้งปวง เพิ่นเลยเอิ้นว่ารอบรู้ในกองสังขาร ถ้ารอบรู้แล้วมันต้อง สังขารทั้งหลายหาความจีรังยั่งยืนบ่ได้ ไม่เที่ยง แน่ หรือเอิ้นว่าปัญญา เนี่ย ทาน ศีล เนกขัมมะ ปัญญา วิริยะ เมื่อมันรู้แจ้งตามความจริงของมันแล้ว ความเพียรพยายามของเฮาเอง แม่นบ่ล่ะ ขันติ มีความอดทนปนกันไปนำ แม่นบ่ ขันติ สัจจะ อธิษฐาน ตั้งใจมุ่งมั่นสู่จุดหมายเด้ คำว่าอธิษฐานบ่ได้แปลว่าขอเด้อ ตั้งใจมุ่งมั่นสู่จุดหมายที่ปรารถนาเอาไว้ นิพพานนี่เป็นชาติสุดท้าย นี่แหละจั่งบอกว่า ผู้ใดสิปรารถนาเรื่องอันนั้น นั่นก็ขอผลทานบุญกุศลกรรมดีนี่นะ จงเป็นปัจจัยข้าพเจ้าถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิดโลด อย่าเอาอนาคต มันถึงแล้ว จั่งซั้น ว่าอธิษฐาน แล้วก็มาลงเมตตา คนเฮาใช้ชีวิตร่วมกันก็ต้องอาศัยสิ่งเหล่านี้เป็นเครื่องประคอง แม่นบ่ เมตตากับอุเบกขาทั้งตัวบัดนี้ ประคองมันอยู่นำกันได้ซื่อๆ เด้ เมตตา มันเป็นสื่อมัน มันเป็นแนวทางที่ต้องเฮ็ดพร้อมนะ สุดท้ายแล้วคือมันต้องถิ่มทุกอย่าง ทิ้งทุกอย่างเด้บัดนี้ มีผู้ใดเอาหยังไปนำได้เนาะ เจ้าสิร่ำรวยเพียงใดก็ซ่าง เจ้าสิหวงที่สุดปานใดก็ซ่าง ทองคำเจ้านั่น เจ้าสิใส่ตู้เซฟไว้ปานใดก็ซ่าง เจ้าก็ต้องตายจากมันเนาะ แน่ ก็ต้องวางเป็นตั๊ว นั่นแหละ อุเบกขาวางจิตเป็นกลางไว้กับสรรพสิ่งตั๊ว ถ้าบ่แม่นอุเบกขา เจ้าก็ไปเกิดนำทอง เป็นไฮบ่ เป็นงูเหลือม เป็นงูลากเชือก เป็นงูตาแห งูตาปลา พวกหวงทรัพย์สมบัติ แม่นบ่ล่ะ ซั่นแล้ว สัตว์เดรัจฉาน จั่งซั้น แต่สิหวงรักใคร่ปรารถนาเพียงใดก็ซ่าง สุดท้ายแล้วทุกอย่างก็ต้องจากกันอยู่ดี แต่จั่งว่า คนพยายามที่ว่ามีเมตตาซึ่งกันและกันซะ คนเฮาน่ะพบกันแค่ชั่วคราว แต่จากกันชั่วนิรันดร์เด้ เนี่ย คือเฮามาเห็นกันอยู่ชั่วคราวเด้ จากกันชั่วนิรันดร์ จักนั้นไปมึงสิพ้อกูอีกอยู่บ่ คันที่ แม่นบ่ล่ะ จั่งซั้นตั๊ว ผู้ใดถาม บักฤๅษีถาม อาจารย์สิเกิดอีกบ่ ว่าซั่น เกิดก็ได้ บ่เกิดก็ได้ มันหาถามเนาะ จั่งซั้นเนาะ เกิดอีกบ่ ซั่น เกิดก็มี ไม่เกิดก็มี เกิดก็ได้ บ่เกิดก็ได้เนาะ ตัดสินเจ้าสิเกิดอีกบ่ ให้มันบ่อีหลีเถอะล่ะ เดี๋ยวก็เอาอีนั่นขี่คอติ๊กลิกติ๊กลิกติ๊กลิกมา บ่โลด อันบ่แบบนั้น เดี๋ยวบักนั้นปิดเทอมก็ตามมาอีกบัดนี้ ติ๊กลิกติ๊กลิกติ๊กลิกมานี่ เอ้า บ่ว่า จั่งซั้นแล้ว นั่นแหละ ทุกอย่างขึ้นอยู่กับตัวเองเด้อ บ่ได้ขึ้นอยู่กับผู้อื่น ใส่ใจไว้เต็มที่โลดไปก็ดี อัตตาหิ อัตตโน นาโถ นี่ อัตตาหิ อัตตโน นาโถ โพธิญาณัง เพิ่นสำเร็จพระโพธิญาณ รู้แจ้งแทงตลอดในหนทาง การที่นำพาหมู่สัตว์ทั้งหลาย ให้พ้นจากความเวียนว่ายตายเกิด หรือพ้นจากทุกข์ได้ ก็เพิ่นอาศัยตัวเพิ่นเอง ทุกอย่างขึ้นอยู่กับตนเด้อ ที่จริงมันมีตัวต่อมาอยู่เด้ ที่เว้ามานี่ หลวงปู่มั่นเพิ่นท่องอยู่ นั่นแหละ อัตตาหิ อัตตโน โพธิญาณัง จตุสัจจัง ปกาเสนติ ธัมมจักกัง ปวัตตยิ นี่ เอเตนะ สัจจวัจเจนะ นี่ เพิ่นว่าซั่นนี่ แต่ว่าพวกเฮาเอาเขามาใส่เป็นสัจจะ เอเตนะ สัจจวัจเจนะ โหตุ เม ชยมังคลัง เลยเอิ้นว่าพระพุทธเจ้าชนะมาร เฮาก็ชนะคือกันนั่นแหละ เพราะว่าเฮาเฮ็ดนำเพิ่นเนาะ มารก็บ่แม่นมารใดเด้ จักบ่มาร มารเจ้าของนี่เด้ มารผู้มีฤทธิ์คือความคิดของเฮาเองเด้ มารตัวใหญ่ก็คือราคะนั่นแหละ จักบ่ล่ะ แล้ว กิเลสมาร เพิ่นก็ย่นย่อมาเป็นหัวข้อเป็นข้อให้อยู่ กิขะมะพิธิ กิก็คือกิเลสมาร คือกองสรรพสิ่งทั้งหลายทั้งปวงที่เฮาอยากได้ เอิ้นกิเลสมาร เครื่องขวางความดับทุกข์ นี่แหละ กิขะหยัง ขันธมาร บางคนก็ว่าเฒ่าแล้ว ไปบ่ได้ดอกสู เนาะ บางคนก็ว่าปวดขา บางคนก็ว่าป่วยอยู่ บางคนก็นั่น แน่ จั่งซั้นแหล้ว เอิ้นว่าขันธมาร มะก็หมายถึงมัจจุราชมาร ย้านตาย คือคนมาปฏิบัติธรรมนี่ ย้านตายก็มี ย้านเป็นบ้าก็มีเนาะ อันเป็นบ้าอยู่ในนรกนั่น มันบ่ได้รู้เรื่องหยังเด้เนาะ ย้านคนว่า กิขะมะพิ อภิสังขารมาร ตัวใหญ่กว่าหมู่ ความคิด ภินี่หมายถึงอภิสังขารมาร ความคิดนี่ใหญ่กว่าหมู่อยู่แล้ว ทิหมายถึงเทวบุตรมาร เทวดากินก็มี เทวดาคนก็มี เขาเจ้าเลยมาเทียบว่าเทวบุตรมาร ทิวบุตรมาร เทวะหรือทเวแปลว่าสอง จักบ่ คือว่าเทวตา เทวตา มันเป็นภาษาไทย นั่นล่ะ เป็น พอเฮามาบอกภาษาไทย เขาเรียกว่าเทวดา บุคคลผู้อยู่ในอัตภาพที่สอง พวกเทวดานั่น อัตภาพที่หนึ่งคือคน อัตภาพที่สองคือหมู่เทวดา หรือเปรตก็เอิ้นอัตภาพที่สองได้ ใช่บ่ล่ะ คือจั่งคำว่าเทวทัตแปลว่าจั่งใด ผู้ใดก็ว่าแต่เทวทัต เทวทัต เนาะ เลวคือเทวทัตนี่นะ ผู้มีความเห็นต่าง เทวะแปลว่าหยัง ก็แปลว่าสองคือกันเนาะ ทัศนะแปลว่าหยัง ความเห็น เพิ่นมีความเห็นต่างจากพระพุทธเจ้า เรียกว่าเทวทัต ต้องไปเขียนเป็นต่อเต่า มันเป็นภาษาไทย ภาษาบาลีบ่ได้มีกี่ตัว มี 28 ตัวหนึ่งเด้ ภาษาบาลีบ่ได้มี 33 ตัวเด้ บ่แม่นคือภาษาไทยเด้ ลอ ก็เท่าใด ลอ เนาะ รอเรือ รอลิง รอฤๅ รอจุฬา ป๊าดโธ่ จั่งซั้นแหล้ว สอ ก็สอเสือ สอฤๅษี เนาะ สอหยังอีกบาดนี้ สอหยัง สอศาลาพุ้นน่ะ มันสามสอหรอ สี่ลอ สามสอ จักสิใส่อิหยังกันเนาะ คอก็ยังมีทั้งคอคนและคอควาย คอควายบ่ค่อยได้ใส่เด้ ใส่แต่คอคน เนาะ เพราะว่าคนมันมักลาก มักแบก มักหาม สมน้ำหน้า เขาเซานิยมเอาควายไถนาแล้ว ก็เอาคอเจ้าของลากเอง ไถเองเตี้ย เอาแม่มึงทรมานกับรถไถได้บาดนี้ เอาแม่ เนาะ มันเป็นบาปเด้ แต่กี้ตีงัวตีควายไถนาเนาะ สูนให้มัน บาดนี้ตีเจ้าของเบิ่งดู มึงสิสูนรถไถเบิ่งดู เอาแม่บาด เตะมันขนาดรถไถ จั่งซั้นแหล้ว บังคับให้มันไถเบิดมื้อเบิดเว็นคืองัวคือควายตะกี้ เอ้า มึงบังคับตัวเองไถกับมันดูบาดนี้ แม่นบ่ล่ะ นี่แหละบาปเนาะ ธรรมดาบ่ ทั้งเบิดนี่ก็คือว่าให้ทุกคนเห็นทุกข์ เห็นทุกข์ในเจ้าของ เห็นทุกข์อันเกิดจากความอยากเจ้าของ ผู้ใด อันหยังล่ะ อันผู้ใดอันที่ต้องการอยากบวช มีความเชื่อมั่นในตนเอง ให้เชื่อมั่นตนเองเด้ บ่แม่นเชื่อมั่นหลวงพ่อเด้ หลวงพ่อยังบ่ได้เชื่อมั่นตัวเองเด้ รู้จักบ่ล่ะ หลวงพ่อเป็นอนิจจังอนัตตาเด้ รู้จักบ่ล่ะ บ่ได้เชื่อมั่นเจ้าของเด้ คือบักฤาษีมันถาม หลวงพ่อสิเกิดหรือบ่ เกิดก็ได้ บ่เกิดก็ได้ นั่นแหละ เห็นบ่ มันบ่เถียง มันยังบ่ได้เชื่อมั่นตนเองเนาะ ไปเกิดไสจัก กูก็บ่ฮู้จักคือกันแน่ ยังบ่ฮู้จักฮอดเจ้าของอีกเนาะ โอ้ย บอกกับตัดสินสิ จักทีบจักแดน จักเนาะ นำเฮ็ดหยัง คือมื้อเช้านี่ให้เบิ่งพระ พระวัดนั้นเพิ่นมี 11 องค์ เฮานับ หนึ่ง สอง สาม 11 องค์ ตัดสินจะเบิ่งเนื้อพระซั่น งวกใส่ขาอีนั่น เบิ่งดากอีนั่นแหม บ่แม่นให้เบิ่งอีนั่น ให้เบิ่งพระว่า ยังแยงใส่อันดากเขาอยู่เด้ เดี๋ยวนี้ โอ้ย รถมันสิเลี้ยวพอดี นี่อยู่สามแยกดอนหวาย สี่แยกดอนหวายนี่ รถมันสิเลี้ยวไป อีนั่นมันอยู่ฝั่งขวามือ พระคันอยู่ทางหน้าสิเลี้ยว พระอยู่ทางหน้า ควักๆ ใส่เพิ่นหันฟึบพุ่นใส่อีนั่นแหละ พระเพิ่นยังหลายอยู่เด้ แล้วว่าซั่น ใส่ครับ เพิ่นก็เบิ่งดากอีนั่น ใส่ครับ โอ้ย พุ้นว่า แนวนั้นแหล้ว บ่เกิดว่าซั่น บ่เกิดโลกมนุษย์เลยสักที แต่ว่าเกิดอยู่ในนรกสักที แต่ว่าบ่เกิด ธรรมดาว่ะ ตัดสินไปเลย ยังเพิ่นมักมาบอกผมแวมเด้ พอดีเลย มันใส่ขาสั้นเนาะ ตัดสิน ใส่กางเกงลายเนาะ ปานนั้นว่าเจ้าของมาเบิ่ง คือเว้าถืกกว่าเขาอีก นั่นแหละ สิ่งจั่งซี้มันเร็วเด้ เนาะ มันเร็วเด้ แต่บอกเบิ่งพระนี่เพิ่นมีจักองค์นับเบิ่งดูซั่น แต่ว่าหางตามันเห็นอีนั่น ทั้งๆ ที่ตานี่ตรงไปหาพระเด้ พระเพิ่นบิณฑบาต 11 องค์เนาะ แต่ว่าหางตามันเห็นอีนั่นหน่อยๆ ป๊าด ตัวมันคือโฟกัสไปหาเขาโลด นั่นแหล้ว เร็วบ่ล่ะ นี่คือความเคยชิน ความเคยชินในความอยากของเจ้าของเอง ราคะตัวเอง นี่แหละความยินดีพอใจในรูปรสกลิ่นเสียง มันชิน มันปั๊บใส่โลดเด้ แล้วจั่งว่าให้พวกเฮามาฝึกอันนี้ มันชินเด้อบาดนี้ ฝึกอยู่กับตนเอง ฝึกอยู่กับลมตนเอง ฝึกอยู่กับความรู้สึกในตนเอง มันชิน พวกผู้มาใหม่ หมู่แม่ชีมาใหม่ ให้ฝึกเอาเด้อ นั่นแหละ ให้พวกเด็กน้อยพวกนั้นเขาฝึกให้ ก็สิให้พวกเฮาฮู้จักฐานที่ตั้งแห่งใจเฮาเอง ให้เฮาฮู้จักว่าอย่าออกจากความรู้สึกโต ให้เฮาฮู้จักว่าฐานที่ตั้งแห่งจิตคือหยัง คือหยัง แล้วอยู่กับมันกับแค่นั้นแหละ หลายๆ อย่างมันสิค่อยเป็นเอาเอง เฮาบ่ได้ไปให้มันเป็น ขอให้เฮาตั้งอยู่ในเหตุของมันเอง เหตุคือจะหนีออกจากกาย กายเวทนาจิต จิตเวทนากาย เฮาสิเห็นเองดอกธรรมก็เลย ตะกี้เห็นโดยสัญญา เห็นโดยสังขาร เห็นโดยความคิดนึกปรุงแต่ง มันสรุปผลลงได้อยู่ แต่ว่ามันวางบ่ทันได้ได้ แต่ว่าแต่เห็นโดยความมีจิตตั้งมั่น แล้วมันสิเห็นความคิดเจ้าของก็ยังบ่เที่ยง เปลี่ยนแปลงแปรปรวนไป เกิดดับ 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 แล้วมันสิคลายของมันเอง โดยเฮาบ่ได้เป็นผู้วาง เห็นดูเข้าดูเข้าวางเอาเองเด้อ นั่นแหละ จริงๆ หลักการของมัน มันบ่ได้มีหยังมาก มันบ่ได้มีหยังมากเด้ ที่มันมากเพราะว่าเฮาไปจดจำมาหลายอย่าง จดจำมาหลายอย่างแล้ว เฮามีการเปรียบเทียบ มันก็เลยเป็นของยาก เห็นบ่ล่ะ มันยากเพราะว่าหยัง เฮาอยากเป็นคือเพิ่น เฮาบ่เป็นตัวของตัวเอง เฮาบ่อัตตาหิอัตตโนนาโถ รู้จักบ่ล่ะ เฮาบ่เป็นตัวของตัวเอง เฮาบ่อยู่ในตัวเอง เฮาบ่อยู่ในกายของตนเอง เฮาบ่อยู่ในกายเวทนาจิตตนเอง นี่ เฮาเลยบ่เห็นธรรม เฮาไปเห็นตั้งแต่ธรรมภายนอก หมายถึงความจดความจำโดยสัญญา โดยความคิดปรุงแต่งนึกคิดนั่นนี่ ที่จริงคนเฮามันรู้บ่ต่างกันปานใดดอก เนาะ อนิจจังอนัตตาผู้ใดก็รู้ได้ แต่เฮ็ดจั่งใดเฮาสิอยู่ในตัวนี้ได้ มันสิเข้าถึงมันได้ต่างหาก รู้ได้เบิดทุกคนล่ะ สิ่งใดสิ่งหนึ่งเกิดเป็นธรรมดา สิ่งนั้นดับเป็นธรรมดา แต่ว่าเจ้าสิวางความเป็นธรรมดามันได้บ่นี่นะ แม่นบ่ล่ะ นี่เด้ยอดความรู้ทั้งเบิดแหม ยอดความรู้มันอยู่นี่เด้ ที่หลวงตาเพิ่นว่าเหยียบย่างไปตามพระไตรลักษณ์นะ ไตรแปลว่าสาม ลักษณ์แปลว่าลักษณะสาม ความจีรัง ความไม่เที่ยงแท้แน่นอน ความทุกข์ และความบ่มีตัวตน ความเสื่อมสลายแตกดับไปนั่นแหละ เลยอนิจจังทุกขังอนัตตา ถ้าเฮาบ่ยึดจักอย่าง ดึงคำว่าทุกข์ออก อนิจจังอนัตตานั่นคือยอดธรรมล่ะ เนี่ย มันสิเอาหยังมาทุกข์ ก็มันบ่เข้าไปยึดแหม มันก็เห็นซื่อๆ ธรรมดาซื่อๆ นะ จั่งว่า พวกบ่ทันได้เป็น ฝึกให้เป็นเด้อ ก็พวกใดสิว่าสิ นาคเฮาท่องได้ส่ำใดแล้วซั่นแหละ นาคสำหรับผู้สิมาบวช บวชพระ ถ้าท่องได้จักหน่อยแล้วก็ให้อันเขาเจ้าซ้อมให้ หลวงพี่ปวก หลวงพี่ปวกซ้อมเอาเด้อ พอดีละเอาเณรมาบวชนำ บวชพร้อมเณรก็ได้ดอก มีผู้เดียวก็บวชผู้เดียวนั่นแหละ พระก็ดี ผู้ใดสิบวชพระก็ดี ส่วนเณร เอารอไปอีกจักหน่อย เขาปิดเทอมมันระหว่างวันที่ 15 ละมั้งเนาะ แม่นบ่ ส่วนมาก เอามันคล่องโลด มันบ่คือมีหมู่หลายเลย มีหมู่หลาย เรียนได้นำเขาเสยเด้ เลยมาภันเต นำเขา เขาว่ามาภันเต กูอะหังภันเตอยู่นำเขา ก็มีเด้ เรียนเรียนไป ผ่านเลยก็มี มันหลาย แต่ผู้เดียวมันต้องเน้นๆ นั่นแหละ ถ้ามีพระผู้หนึ่งก็บวชเณรเป็นบริวารเป็นนำโลด มันมีละสองสามแล้วละเณรเดี๋ยวนี้ อยู่ในนี่ อยู่ในเฮานี่แหละ สองสามบ่แฮงแล้วล่ะ แต่ว่าเดี๋ยวต้องเอามาจุ่มกันไปหลายๆก่อน ให้อันหมู่หลวงพี่ปวกกับอันงูดินมันสอนเอา งูดิน ที่เพิ่นเอิ้นองค์ดำ เฮาเอิ้นงูดิน ส่วนหลวงพี่ปวกเอิ้นกับแก้ มันเป็นพี่น้องกัน มันเกิดเป็นกับแก้มาหลายชาตินะ มันเลยอันบ่ลืมลายมัน มันเลยสักไว้ อย่าลืม กับแก้อันนั้น หลวงปู่เจ้าคุณก็เอิ้น มันเป็นพี่น้องกันกับแก้บ่ที่ ซั่นล่ะ มา สมาทาน